వ్యతిరేక ర్యాలీని ప్రారంభించడానికి ముఖ్య అతిథిగా విచ్చేసిన కామారెడ్డి సత్యనారాయణ గారికి, అదేవిధంగా కామారెడ్డి జిల్లా ఎంపీ మేడం శ్వేత గారికి స్వాగతం పలుకుతూ ఈ యొక్క ర్యాలీని ఉద్దేశించి మాటలు మాట్లాడవలసిందిగా ఇది ఈ అవినీతి వ్యతిరేక దినం అనేది యాక్చువల్లీ రోజు ఉండాలి, కానీ మనల్ని మనము ఒకసారి మళ్ళీ అవినీతికి వ్యతిరేకంగా పోరాడడానికి, అవినీతి రహిత గవర్నెన్స్ని, అడ్మినిస్ట్రేషన్ని బిల్డ్ చేయడానికి మళ్ళీ ఒకసారి మనకి గుర్తు చేసుకుంటూ, బికాజ్ హ్యూమన్ నేచర్ ఇస్ టు ఫర్గెట్, టు జస్ట్ ఎలా ఉంటే అలా వెళ్ళిపోవడం అలవాటు. కాబట్టి అది కాకుండా ప్రతి సంవత్సరం ఒకసారి గుర్తు చేసుకొని దీన్ని రాబోయే సంవత్సరం మొత్తం పాటించాలి అన్న ఏమంటారు సెల్ఫ్ ప్రతిజ్ఞ మనకి మనం ఒకసారి గుర్తు చేసుకొని మనకి మనం ఒకసారి కమిట్ అయ్యే ఒకేషన్. అండ్ ఈ ప్రస్తుతం ఉన్న పరిస్థితుల్లో అవినీతి ఎంత ఉంది ఏంటి అది లెక్కలు కాదు, బట్ ప్రతి ఒక్కరూ మనలో మనము వాళ్ళేం చేస్తున్నారు వీళ్ళేం చేస్తున్నారు అనే తప్పు ఎంచడం కాకుండా, అవినీతి ఉంది అది ఇది కాకుండా మనం చేయకుండా ఉండడానికి ఎక్కువగా ఫోకస్ చేస్తే ఆటోమేటికలీ మిగతా అంతా సెట్ అయిపోతుంది. సో అందరము ప్రతి ఒక్కరము అవినీతి రకరకాల ఫామ్లో ఉంటుంది, ఏ ఫామ్లో అయినా పబ్లిక్ మనీని ప్రైవేట్ గెయిన్ కోసం వాడకుండా ఉండడం, అది దిస్ ఈజ్ మోర్ ఇంపార్టెంట్ ఫర్ అడ్మినిస్ట్రేటర్స్, ఫర్ ఆల్ ఆఫ్ అస్. సో చిన్నపిల్లలు కూడా ఉన్నారు ఇక్కడ, 7th to 9th క్లాస్ పిల్లలంతా ఉన్నారు. వాళ్ళందరికీ కూడా నేను చెప్పేది ఒకటే, అందరము అభివృద్ధి చెందాలి అంటే అవినీతి ఉండకూడదు. అవినీతి ఉంది అంటే కొందరు ఎక్కువగా అభివృద్ధి చెందుతున్నారు, కొందరు తక్కువగా అభివృద్ధి చెందుతున్నారు అని అర్థం. సో మన సమాజాన్ని మనమే కొంతమంది దూరం చేసుకున్న వాళ్ళం అవుతాము. సో అలా కాకుండా మనము సమాజం మొత్తము డెవలప్ అవ్వాలి, అందరికీ అభివృద్ధి ఫలాలు అందాలి అంటే అవినీతి అనేది ఉండకూడదు. అండ్ వారోత్సవాల్లో వేరియస్ ప్రోగ్రామ్స్ ఉంటాయి. అండ్ ఈ సందర్భంగా అట్లీస్ట్ మనము బెటర్ గవర్నెన్స్, అవినీతి లేకుండా బెటర్ గవర్నెన్స్ దిశగా అడుగులు వేస్తామని ఈ ర్యాలీ దానికి సింబాలిక్ జెస్చర్ అవుతుందని కోరుకుంటున్నాను. థ్యాంక్ యూ. So kindly raise your hand to participate in this. నేను భారతదేశ పౌరుడిగా అవినీతిని ప్రోత్సహించనని, అవినీతికి పాల్పడనని, అవినీతిని నిర్మూలించడంలో భారతదేశాన్ని, తెలంగాణ రాష్ట్రాన్ని అవినీతి రహిత దేశంగా రూపుదిద్దడంలో నా వంతు కృషి